హైదరాబాద్ సౌత్ ఈస్ట్ జోన్ టాస్క్ ఫోర్స్ పోలీసులు పెద్ద ఎత్తున అక్రమంగా నిల్వ చేసిన టపాకాల గోదాంపై దాడి చేశారు. మలక్పేట్ శాలివాహన నగరంలోని సహస్ర ఫుట్వేర్ షాప్లో లైసెన్స్ లేకుండా పటాకాలు నిల్వ ఉంచిన రామ్ గుప్తాను అదుపులోకి తీసుకున్నారు. ఈ దాడిలో మొత్తం 42 కార్టన్స్ పటాకులను స్వాధీనం చేసుకున్నారు. వాటి విలువ సుమారు 8 లక్షల రూపాయలు. నివాస ప్రాంతాల్లో అక్రమంగా టపాకాలు నిల్వ చేయడం ప్రమాదకరమని పోలీసులు హెచ్చరించారు. ఈ దాడిని టాస్క్ ఫోర్స్ మరియు మలక్పేట్ పోలీసు సంయుక్తంగా దాడులు నిర్వహించారు.